আজ পাশা খেলবো রে শ্যাম। একলা পাইয়াছি রে শ্যাম, পালাইয়া যাবে কোথায়? একলা পাইয়াছি হেথায়, পালাইয়া যাবে কোথায়? চৌদিকে ঘিরিয়া রাখবো, চৌদিকে ঘিরিয়া রাখবো সব সখীগণে। আজ পাশা খেলবো রে শ্যাম, আজ পাশা খেলবো রে শ্যাম। ও বাবাজি, একটা ভিক্ষা দিবায়নি? ইস রে, ফকিরর বাইচ্চাইন, আমার ইমোশন হিট করলা, আবার আর সময় পাইলা না, হে? হেই, যা দেখ গিয়া, কে আইছে। আমি যাইতাম কিতার লাগি? তুমি যাও পারলে। বুঝছি, বুঝছি, থামো, থামো, থামো। আমার মায়া ছাড়িয়া কেউ যাইতা চাইরা না, কুনু সমস্যা নাই। আমরা তিনোজন একলগে যাইমু। আসলে ফকির বড় বাদ, ফকির বড় খারাপ জিনিস। ফকরামি বালা নায়, চলো। কিতা? ফকির বালা নায়, খারাপ? আহা, সব ফকির নায়, কিছু কিছু ফকির আছে, ইতা অতি লোভী, যত পায় খালি কয়, "আইতো, আইতো, দেও, দেও, দেও।" দুনিয়ায় দিলেও তারার ভরে না, ওতা ফকিরর কথা কইরাম। চলো ধরো আমার একটু। ওরে, আজ পাশা খেলবো রে শ্যাম। খুলো বা, দোয়ারখান খুলো। হ্যাঁ? ই তো দেখরাম আমার ভিআইপি ফকির অকল। তারারে যদি নিনো ভিক্ষা দেই, তে বেয়াদবি অইযিবো। তারারে ড্রয়িং রুমো বওয়াইয়া সসম্মানে ভিক্ষা দিতে অইবো। কিতা কই? আমার বাম মিসেস আর ডাইন মিসেস। অবশ্যই। ভিক্ষা খুঁজার জাগা পাইছে না। শেষ পর্যন্ত আমার বাড়িত আইয়া ভিক্ষা খুঁজের। এক কাম করো, তুমি তো দুইজন একটু ভিতরে যাওগি, আমার ভিআইপি মেহমানরে আমি রিসিভ করি লই আইরাম। যাও, যাও, আতর গোলাপ চন্দন মারো বন্ধুর গায়। আইউক্কা, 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 আইউক্কা। কিবা চাই না জানো, আমি একটু দরজাটা লাগাই। সামনে। আউক্কা, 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 আহা, ওখানো গঙ্কা, আউক্কা নে। আহা, সোফাত বইও না, খাও যাইবো, বইতায় পারতায় না, নিচে বই যাও, একটু কষ্ট করে। নিচে বই যাও, নিচে, আয়, আয়, আয়। বই যাও। আহা, নিচে, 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 নিচে বও। ঘটনা অইলো গিয়া জানইন নি আপনারারে কই আমি, আমার ওই যে সয় সম্পত্তি দেখরা, আমি আবার ওই যে ফকির দুইও চউখে দেখতাম পারি না। ওই তো গাড়ি একটা লইছি এলিয়ন, বুঝছো নি? এরপরে ওই যে মার্কেট একটা সামনে দেখি আইছো যে কাম চলে, ও মার্কেট ওগুলো আমি করলাম, বুঝছো নি? অইলে তুমি তাইন ভিআইপি ফকির গতিকে আমার একবারে অতি নিকট পরিচিত, এর লাগি তোমার জন্য আমার ড্রয়িং রুমো আনছি। অত তো মাতো কেনে, হে? তারা আইজ ফকির অইছে, তারার কর্মর দোষে। তুমি কিতা আছলায়? একটা বার তোমার অতীত চিন্তা করো চাই। হ্যাঁ? আমার অতীত? আমি গরিব হল মন্দ সবার কাছে যাই। আমার আল্লাহ রসুল। আল্লাহ রসুলের নাম। না, আটতে আটতে আর ভাল লাগের না, আটতে আটতে ভিক্ষা করা আর ভাল লাগের না। ই কিতা কও? আমরা যদি না আটি, তে আমরার কিতা পেটর খাবার জুটবো নি? ফকিরর অইলো পাও লক্ষ্মী। দূর, তুমি আগর যুগর অইলায়, আগর লাখান ভিক্ষা করা। অখন ডিজিটাল যুগ, ডিজিটাল পদ্ধতিতে ভিক্ষা করা লাগবো। কিন্তু অনলাইনর ফাংশন তো আমি জানি না। ফাংশন? অনলাইনে ফাংশন কিতা, হ্যাঁ? ফাংশন অইলো সিস্টেম। সিস্টেম কিতা? হায় রে ফকিন্নি রে, ফকিন্নিরে লইয়া তো বিরাট সমস্যাত আছি, ইংলিশও বুঝে না। সিস্টেম অইলো গিয়া নিয়ম কানুন। ইয়া আল্লাহ, তুমি ইংলিশ শিখলায় কই, হ্যাঁ? হ্যাঁ? তুমি জানো না নি? না। আমি যে এয়ারপোর্ট ভিক করতাম, কন্টাক্টে যেগিয়ে নিছিল আমারে, ওগিয়ে শিখাইছে, কিলা ভিক করতাম জানো নি? Please give me 1 pound. হ্যাঁ। মা, ই ফকির অকলে ইংলিশ মাতা লাগে নি? হে রে, মদরিছ আলী যেই সেই ফকির নায়, হ্যাঁ। তে আমারে দেখি শিখাইলায় না। শিখিলাই। হ্যাঁ? না, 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 তুমারে হিকাইয়া আরো খুয়াইতাম নি? না, না, আগরটা ধরো, আগরটা ধরো। 1 টেকায় 70 টেকায় আখেরে পাইবায়। হে কিতা, হে কিতা আমার লগে পারিলিবো নি? হে জীবনে পারছে না, পারিলিবো মনো করো তুমি। অইছে, তুমি আর জিদ করিও না। অউ জিদর কারণে তুমি ফস্তাইবায়। একদিন সবতা খুয়াইয়া ফকির অইবায়। জিদর দেখছো কিতা, হে? বক্কর কিতা আমার থাকি উপরে উঠি যিবো নি, হে? তার কিতা আছে? আমারও তো সেইম আছে। তার মোটরসাইকেল আছে, আমারও আছে। তার পাক্কা বাড়ি বিল্ডিং আছে, আমারও আছে। তার তিনতলা, আমারও তিনতলা। ও আবার আরম্ভ করি দিলায় নি, হে? আড়ম্বর তুমি দেখছো কিতা? আড়ম্বর তুমি দেখছো কিতা? হে যেতা করবো আমি অতা করমু, তার থাকি আমার 1 ইঞ্চিও নাইলে বেশি থাকবো, বুঝছো? মানে কিতা? হে যেতা করবো তুমার অতা করা লাগবো? করা লাগবো। ও দেখো চাইন, কইতাম কিতা? এখন যদি হে বিষ খাইলায়, তুমি কিতা বিষ খাইলিবায়? কিতা? হে কিতা খাইবো? বিষ। হে যতখান খাইবো, আমি অন্তত পক্ষে দুই ফুরিয়া বেশি খাইমু। তুমার মাথা ঠিক আছে? মাথা ঠিক আছে তো, মাথা ঠিক আছে। দেখো, তার লগে হুদা হুমা পাল্লা দেওয়া বন্ধ করো। এরে বাইশ রে বাইশ, আমার লগে হে পারিলিবো নি পাল্লা ধরিয়া? তুমি তারে কইও, আমার লগে পারবো নি পাল্লা ধরিয়া? আমার কওয়ার দরকার না, আমি তুমার কাছে অনুরোধ করি কইরাম যে তুমি তার লগে জিদ করা বন্ধ করো। তুমার গেছে আমি অনুরোধ করি কইরাম, দরকার পাও ধরমু, বুঝছো? এরপরে কিন্তু আমার জিদ তুমি থামাইতা পারতায় নায়। কইলাম না নি, হে যদি আটে ডাইনে দি, আমি আটমু ডাইনে দি, আরো বেশি তার আগে যাইমু। হুনো, কইলাম সব নিজর বিপদ নিজে ডাকিয়া আনিও না। হে যেছাতা করউক, তুমি তার ইতা দেখাত যাইও না। এরে বাইশ রে বাইশ, হে যেছাতা করবো, আর আমি পাওর উপরে পাও তুলে বইতামু, অতা পাইছো নি আমার এতার আমি আরে, হে? কইলাম না নি, তার থাকি আমি সবতা বাড়িয়া থামু, ইখান তুমার কানে দি যায় না নি? থাকো, থাকো, একদিন দেখবায় জমর গাতো যাইবায়, জমর গাতো যাইবায়। আর আমার কথা মনো রাখিও, একদিন তুমি ফস্তাইবায়, ফস্তাইবায়, ফস্তাইবায়। আর অউ ফস্তানির কারণে তুমি ফকির অইয়া রাস্তায় রাস্তায় আটবা। ও রাস্তায় রাস্তায় আটমু। হে যদি গাড়াত যায়, আমি গাড়া থাকি আরো বড় কিছু থাকে, আমি পুষ্কুনি যাইমু। দরকার অয় দরিয়াত যাইমু, দরকার অয় সাগরো যাইমু। হে কুল কিনারা পাইতো না আমার লগে। ইগু বুঝো নি তুমি? আল্লার বাস্তে আমারে আর বুঝানিত যাইও না। এক জাগাত যাইরাম, হিনো গিয়া তুমি বক্করর জিদ সম্পর্কে কিচ্ছু লইয়া মাতবায় না। ঠিক আছে? মাত যদি উঠে তো পারিবা না। আর মাতামাতির দরকার নাই। দরকার কিতা অত মাতার, হ্যাঁ? এ তেরা ভাই। ভাবিরে লইয়া দেখি কই যাইতায়? আর ইতা যেতা ড্রেস পিনছো, ধুর। তো মানাইছে না, বাবা। এই, এই, আত দিবে না। কুনানো আত দেস? কুনানো আত দেস? ইগুর দাম জানোস নি কত? কত? জানোস নি ইগুর দাম কত? কত? দামটা কোনে কত? দাম কওয়ার দরকার নাই। আমার কথা বিশ্বাস করতো না, তুই দামটা কইলে কিতা অয়? না, তখন আমরা যাইতাম আছলাম, যাইগি আমরা। বক্কর ভাই, আমরা অন্যদিন মাতমু নে, এখন যাই। না, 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 একটা মাত মাতি রাখো। এরে বাপ রে বাপ। লুঙ্গি খুলিয়া, ও ভাই রে, লুঙ্গি খুলিয়া শার্ট বানাইলে জনি বক্কর। ওই দেখ, নয়া মোবাইলো ধরেন ফটো উঠে। আরে বাইশ রে বাইশ, তার বুলে মোবাইলো ফটো বুলে উঠে। ইগুত কিতা উঠে video, open video, কতটা ভিডিও ধরবো? বাংলা ছবি, বাংলা ছবি 3 ঘন্টার ছবি মনে হয় 180টা ছবি ওগুত জাগা অইবো। বুঝছো? এই, হ্যাঁ? কত ধাপ্পা মারাস? ও দেখোস নি? কিতা? নয়া সাইকেলর চাবি। ইয়া মাবুদ, পাকিস্তান। মোটরসাইকেল? হ্যাঁ? 2 দিন বাদে কার লইমু? কুন বায়দি, কুন বায়দি আটকাইবা তারা কার লইয়া চালাইতা দেনে, ওই যে পাওয়ার ওয়ালা চশমা চালাও, চউখে দেখো না। এরে বাইশ রে বাইশ। ও দেখ, আমারে কয় চউখে দেখি না, অনে টুয়া মারি নু, টুয়া মারি, চশমা ছাড়া টুয়া মারি দিমু। তুই কিতা, কিতা মাতস কিতা তুই? তেরা মিয়া। হ্যাঁ? ইগু পাইস মে পাইস। ও, পাওয়ার ওয়ালা চশমা দিয়া পাইস দেখাই না, না নি? ও তো সব গাছ দেখা যার ভাই। ইয়া মাবুদ। দামি বে, দামি। আস্তা দুনিয়ায় দেখতে পারবে আমার ওখান থেকে। ওই, ওই, ও কয়টা আঙ্গুল? দুইটা। কয়টা? দুইটা আঙ্গুল। কিতা লাগাইলে? কিতা? যাইতাম আছলাম এক জাগাত। আও, অনো যাই। আমি লাগাইছি নি? আমি লাগাইছি নি? হে আওয়া বাদে একটা 80 দিছে, ওটা একটা 80 অইলো, কোয়ালিটি 80 অইলো। ইটা তো, এটা 80 দিলে না, বেঞ্চি মারলো আমরারে। হ্যাঁ? আচ্ছা, মারি দেখ রে, আইও। তুমি আইও আমার লগে। আচ্ছা, আচ্ছা, তারে জিজ্ঞাসা কর, তোর কিতা আছে? তোর কিতা আছে রে ভাই? আমার একবার তা কছাইন, কিতা আছে? আমার কিতা আছে? এই, আমার নাই কিতা বে? তোর থাকি কুন জিনিসো আমি কম আছি কছাইন? তোর আছে তিনতলা বাড়ি, না নি? আমারও তো তিনতলা বাড়ি আছে। মোটরসাইকেলর চাবি তুই দেখাইরে, ওই দেখ, আমারও তো মোটরসাইকেলর চাবি আছে। Mobile, Android phone, আমার তো আছে, সবতা আছে। খালি ওখানো একটু সমস্যা কি, তোর অইলো পাওয়ার আলা নানি সাদা চশমা, আর আমার খান রঙিন, আস্তা দুনিয়ায় রঙিন লাগে। ও এক জাগাত অইলো কি, তোর থাকি আমি একটু টান আছি। আমারে উঠিয়া কর, আমারে উঠিয়া বক্কর ভাইয়ে কয় কিতা, আমার বুলে সাদা চশমা। আমি, আচ্ছা, সাদা চশমা সব তো সাদা লাগে। রঙিন চশমা লাগাইছে, ঘুমাইবার সময় কিতা ওগু লাগাইয়া ঘুমাও নি? ঘুমাই। তে আমার যেটা আছে সব তো তোমার আছে। আছে? আছে। আমার কিতা কমতি আছে? ওগু, ওটা আছে নি, ওটা? কিতা? ওটা আছে নি? কিতা, কিতা? ওটা, তোমার কথা কইরাম, বউ, তুমি আমার বউ না নি? তোমার বউ আছে নি? ও লাড়া বেটা, তোমার বউ আছে নি? ও একটা জাগাত আমি দুর্বল না নি, মনে হয় যে বিয়া করছি না করি আমার বউ নাই। হুনো, হুনো তেরা ভাই, একটা কথা কইয়া দিলাইলাম, বউর ফুটানি করিও না, আইজকু দিনর ভিতরে দরকার অয় বিয়া করিয়া তুমারে বউ আইনা দেখাইলিমু। বক্কর ভাই, ইতা কিতা লাগাইছো তুমি? এই, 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 আনিয়া দেখাও না। থু, আনিয়া দেখাও, আনিয়া দেখাও। ওলা সুন্দর অইতো, লেবদা লুদো অইতো, মাইনষে দেখলে কইতো, মাই তো বিয়া করছে বা, পারবায়নি ওলা। নয়া বউ আনমু, ফিনফিনা বউ, একবারে। তুমার তো পুরান বউ মিয়া। আমার নয়া বউ মাইনষে চাইবো, আ করি চাইবো। নয়া শাড়ি, লাল শাড়ি সবতা থাকবো। আ করি চাইবো? এই। বউ মুখা আ করি চায় কিলা? চোখ দি চাইবো মিয়া। আ করি চাইতো কেনে? মানে সৌন্দর্যর কথা কইরাম। ওলা বিয়া করবানি? হ্যাঁ। চান্দর টুকরানি, হ্যাঁ। পরীর টুকরানি। আমার বউর কান্দাত আইয়া খাড়া করিয়া দেখাইও কুকুর কার বউ সুন্দর। তো বুঝবো না। না, বন্ধ করো। আমি নু কইলাম, আমি কিচ্ছু করে পারতাম না। আচ্ছা, পুরো কথা দেখো না। ও বক্কর ভাই, হ্যাঁ? বাদ দেও না। কেনে তুমি তাইন খালি জিদাজিদি করো? ও জিদাজিদি করিয়া কিন্তু একদিন তুমি তাইন ধ্বংস অইবায়। ভাবি, আপনে জিদর কিতা দেখছইন ভাবি? হে আমার জিদ তুলাইলছে না নি? তারে আজকে দেখানির লাগি দরকার অয়, আজকে বিয়া এখান করমু। এই, আমি তো আজকে এখান করমু না নি? এরপরে কাইল এখান করমু, অইবো আমার দুখান, এরপরে আরেকদিন করিলিমু আর এখান, তিনখান, এরপরে চাইরখান, নন স্টপ পারলে বিয়া করতে থাকমু। তুই কখান করবে? তুই কখান করবে আমার লগে বিয়া, হে? কিতা কইলে? তুই আজকে বিয়া করবে? করস না। কইয়া দেখা। হে বুলে আরখান কিতা কইছত? দুই বিয়া করবে? করস না। তুই দুই বিয়া করবে, আর আমি বই বই আঙ্গুল চুষমু, নায় নি? আমিও দুই বিয়া করমু। তুই তিনটা করবে, আমিও তিনটা করমু। তুই চাইরটা করবে, আমিও চাইরটা করমু। সমস্যা? কিতা কইলে তুমি? বুঝলাম না। তুমি দুখান করবায়, তিনখান করবায়, হে করলে। চাইরখান করবায়। হে করলে করমু। আর যাইতো নায় তো। ইখান তুমি আমারে হতিনর ঘর করাইতায় নি? তুমি আমার মান সম্মান ইজ্জত দেখতায় না, হতিন বড় অইলো। জামাইর ইজ্জত বড় নায়? তুমি তার লগে জিদ করিয়া তুমি আমারে হতিনর ঘর করাইতায়। তুমি মায়া তো বেশি তুমি পাইতায়। তুমি কিওর মায়া তুমার? মায়ার গুষ্টি কিলাই। তুমি কিতা মাতরায়? জিদ করি করি তুমি আমার সংসার ভাঙ্গিলায়। তার সামনে আর যাইতো না, ইগু বুঝতে অইবো, ইগু বুঝতে অইবো। কেন মানে? তার সামনে আমি আটতে পারতাম না। বুঝছো? কয় নম্বর করবা কইছো? আবার কও। এই, এই, এই। মারিলিমু। আমার সংসারো যদি কুনু তার সামনে না, ঘরর ভিতরে মারবা, এই, তার সামনে না, তার সামনে না। চিন্তা করছো? চিন্তা করছো? আমার আগে তুমি 1 ইঞ্চিও যাইবার তুমারে দিতাম না। তুমারে টানিয়া আনিয়া আটকাইয়া রাখমু আমার পিছে। বুঝছো? ঠিক আছে, আটকাইয়া রাখবায়, কিন্তু বিয়া সংক্রান্ত না। কুনু বিয়া চলতো নায়। না, হে যেবা যাইবা, আমি যাইবা। কিতা মাতো তুমি? তুমি দুশমনর সামনে আছে না। বুঝছো? ও পাইছি তেরা মিয়ারে দুর্বল করার পয়েন্ট। তেরা মিয়া, আমি আইজ এখান বিয়া করমু, কাইল আরোখান করমু। দেখি তুমি কয়খান বিয়া করতে পারো, এবলা তুমি ঠেলা সামলাও। দেখছো নি? তেরা মিয়ার জিদর গেছে বক্কর কিতা হারি গেছে। প্রমাণ পাইছো নি? চিন্তাত লাগি গেছে। হ্যাঁ? হ্যাঁ? কিতা, কিতা? কিতা? তেরা মিয়া, তুমি মনো করছো নি আমি হারি দিমু? আমি বক্কর আররা মানুষ নায়, আররা মানুষ নায়। তুমার থাকি নি যে কুনু উপায়ে না নি একটু আগাইয়া থাকতে অইবো আমার। এর লাগি কিতা করতে অইবো জানো নি? আইজকুর দিনর তুমি খালি সময় দেও, কাইল তো খবর পাইলিবায় অবশ্যই। আইজকুর দিনর ভিতরে কিন্তু আমি বিয়া করিয়া বউ এগু আইনা তুমারে দেখাইমু। আর যুদি আল্লায় বাঁচাইয়া রাখে, কাইল কি পরশুর ভিতরে আরেকখান বিয়া, দুখান। হে যুদি কাইলকু বা পরশুর ভিতরে আরোখান লাগাই দে, তে আমি অউ দিনও আরেকখানটা করি দিমু। তুমার আল্লার দোয়াই দিলাম, আমার ইজ্জত। আমি তুমারে কইলাম না নি? তার আগে আমি এক চামচ আগ বাড়িয়া থাকমু। পারতে না রে, পারতে না। দূর হ, বাড়িয়া থাক। তুমি তাইন জিদ করতায়, বালা কথা জিদ করো। ই বিয়া শাদি করিয়া কেনে তুমি তাইন জীবন নষ্ট করতায়? সমস্যা কিতা? তুমারে তো রাখমু। এ রে ভাবি, ভাবি, তুমার গেছে একটা অনুরোধ। আমি একটা জিনিস তুমার গেছে অনুরোধ কররাম, তুমি আমারে অন্তত বাধা দিও না, না নি? তারে বাধা দিও, তারে আটকাইয়া নিচে রাখিও, কিন্তু আমি তার থাকি অন্তত একটা বউ বেশি থাকতে অইবো, মানে বউর কুটা দিলেই যাও। বউর কুটা দিমু না নি? ও দেখ, তুই একটু করলাম, একটু করলাম। ও বাসা, ও বাসা। কিলা লাগে আমরারে? কাইল দেখবে, কাইল দেখবে। কাইল দেখাইতাম। দেখো, দিও না নি। আমি ধর, কেউ ধর, ডাইনে বামে যাইবে নি? অত কইরাম, কাইল এগু ধরমু অবায়, আর এগু ধরমু অবায়। তুই কগু ধরতে পারবি? আমি এগু লইমু কান্দো, এগু লইমু অবায়, এগু লইমু অবায়। তোর সমস্যা আছে? বউ নি। বউ। বউ না তুই কি? ভাবি থাকতে। হ্যাঁ? বক্কর ভাই, আল্লার বাস্তে রে বা, তুমি তাইন বন্ধ করো। হ্যাঁ? তুমি তাইন কিতা আরম্ভ করছো? দেখরা নি অবস্থা। তুমি তাইন মানষর জীবন লইয়া খেলাখেলি আরম্ভ করছো। চুপ থাকো তুমি। তোমার জীবন তো সুরক্ষা রাখমু, আমার দায়িত্ব। কইছু নু, কুনু বিয়া শাদি চলতো নায়। আমার পরে কুনু বউ আইতো নায়। বক্কর ভাই, তুমি দুশমনটা আছে। আসলে দুশমন আছে না কইলাম। আটো তুমি। তুমি আটো। ভাবি। বিয়া শাদির মত মাতবায় না, আটো। বউ লইয়া আমার লগে ফুটানি করস, নায় নি? তেরা মিয়ারে তো কইলাম তিনখান করমু বিয়া, কিন্তু আমার তো এখানও নাই। পয়লা তো ওপেনিং একটা করতে অইবো, শুরু না করলে কেমনে অইবো? বিয়া, বিয়া, বিয়া। খালি উবাইয়া চিন্তা করলে অইতো নায়। বিয়া তো আইজকুর ভিতরে এখান করিয়া দেখানিও লাগবো। যেতা পাই অতা করিলিমু, লাম্বা, উচা, বাট্টি, মোটা, কানা, যেতা পাই, যেতা পাই। সমস্যা অইছে গিয়া, এই মুহূর্তে আর্জেন্ট কইন্যার দরকার। কুনবায় যাই? যাইগি, বাড়ি মাই যাই কি, এলাকাত করিলিমু, এলাকাত তো আমার। 70 টেকায় আখেরি পাইবাইন আমার আল্লাহ নবীজির নাম। ইয়া আল্লাহ, ভাইসাবরে কইরাম, আমরা 3 দিন ধরি না খাইয়া আছি। আমরারে চাইরটা ভাতর টেকা যদি আপনে দেইন, কিয়ামতর দিন আল্লায় আপনারে দিবা। তার সুরে কর নি, হে 3 দিন ধরি খাইছে না। হে? এরে বাপ রে ভাই, কি টনটনা গলার আওয়াজ দেখরায় নি? হে? শরম লজ্জা নাই? বিলকুল শরম লজ্জা নাই? হে? জোয়ান মিয়া দেখতে তো টনটনা লাগে, গলার তো আওয়াজ হুনলাম টনটনা, মাশাআল্লাহ। ভিক্ষা, ভিক্ষা কিতা সহজ পুঁজি, বিনা পুঁজির ব্যবসা তো নায় নি? ভাইসাব, আমার জামাইর ভিতর ভালা নায়, ভিতরে খালি বেমার, কাম করতা পারইন না, শরীলে কাঁপে, মাথা ঘুরায়, বুঝছইন নি? ওই দেখউক্কা কাঁপরা, ওই দেখউক্কা। ধুর বেটি, বন্ধ কর মুখ, লেস্কার। হুনছো নি? তার বুলে ভিতরে বেমার। আওয়াজ কই থাকি আয়? বাইরে থাকি আইছে না ভিতরে থাকি আইছে? কও চাইন। ভাইসাব, কত টেকা, কত না, না, আওয়াজ কই থাকি আইছে? অখান মাতো। আস্তে মাতো না কেনে, আওয়াজ কই থাকি আইছে বেটি? অখান কও। আল্লাহ, ইতা কুনুমন্তে টানি টুনি দেরা। ও হুনছো নি? পেটর দায়। চিল্লা পাইয়া, সারা দুনিয়ায় মারিয়া, সারা আওর বন জঙ্গল রাখরে না গো সোনা, জামাইরে লইয়া। ওই দেখউক্কা, আর ওই দেখউক্কা, ধরি ধরি লইয়া আটি। ছাড়লে কিতা পড়ি যিবা নি? পড়ি যাইবা। ছাড়ো চাইন। আচ্ছা, আরে হুনো, দরকার কিতা অত মাতার? কুনটা দেওয়ার অইলে দিলাও, আর না অইলে ম্যাডাম, কত টেকা, কত পয়সা, গয়না গাটি, শাড়ি শুড়ির তলে দেরা। আমরারে যদি আল্লাহর ওয়াস্তে দেইন, আখেরাত পাইবা, ম্যাডাম। পাইবা, আখেরাত পাইবা। ইয়ো কিতা? ও ইন্দু না মুসলমান তুমি? হ্যাঁ, মুসলমান। আর, ও তো দেখলাম তো টুপি। আজান হুনরায় নি, কানে দিয়া নি আজান? পাঁচ ওয়াক্ত নামাজ পড়ইন, পয়সা। আজান হুনর? ও, পড়মু। ও, মসজিদো যাও। ও, যাইমু, যাইমু, যাইমু। কিতা দিলিতাম? যদি রে ভাই, আরে ভাইস রে ভাইস রে ভাইস, খালি আল্লাহ দিলে দিবা কইবা, আর আমরা গলি যিমু, ওলা নি, তেরা মিয়ারে গলানি সহজ নি, তুমি কও না। আচ্ছা, হুনো। তুমি কও না, আমি আফলঙ্গর পাত্তর, কও না তুমি। ম্যাডাম। আচ্ছা, ইখান সবরে গাইয়া গাইয়া হুনানি লাগতো না। তুমার যদি কুত্তাও দেওয়ার মন চায়, তে দিলাও। হুদা হামা লেকচার দিয়া লাভটা কিতা তারার লগে? ম্যাডাম, ওর মনখান যে ভালা, আল্লায় বড় মনর মানুষ বানাইয়া দিছইন। ওই, ওই, 1 টেকা দিলে 70 টেকা পাইবা। এ বাইশ রে বাইশ, কি দেখো আনাইয়া বিনাইয়া মাত গো, ই জামাইর বউ, বউ নি তুমার? ওই আচ্ছা, দেশো তাও কাতারার। তুমার দরকার কিতা অত? রাখো, আজানোর, কম মাতো। ই অইছে, ও 1 টেকা দিলে 70 টেকা যে পাইমু, ও 70 টেকা যে দিবা, সরাসরি তান গেছে চাইলাও না কেনে? তো অই যায়, আমরারে বায়া ধরিয়া মাতার দরকার আছে নি? বুঝছো? অইছে, আর অত বুঝাবুঝির দরকার নাই। তুমি কইরায় আজান অইছে, চুপ থাকতাম, নিজে চুপ থাকরায় না। আটো, যেনো যাইতাম আছলাম, অনো আটো। একটা কথা কই, কুন মসজিদো নামাজ পড়বে? পড়মু। পড়মু, পড়মু নায় নি? বাবা, তো কেউ কি মাথা দিয়া রে, বাবা রে বাবা। ও তো আজ যে শক্ত টাটকা, টাটকা জুয়ান মানুষ, ও তো লুলা লাখান অইতাছে। এরে বাপ রে বাপ। আর গাও, আটো। ইস। দেখো, দেখো, আল্লায় পয়সাআলা বানাইছইন। বানাইয়া মানষর লগে ব্যবহার করের কিতা। বুঝবে রে, আমার লাখান ফকির অইলে বুঝবে ফকিরর কত যন্ত্রণা। আমি তোরে অভিশাপ দিরাম, খুব শীঘ্রই তুইও ফকির অইযিবি। আল্লার গেছে কও, এদিন থাকতো না। ভিক্ষা দেন চাচা গো, ও ভাইসাব, ভিক্ষা দেন আমরারে গো, আমরা গরিব ফকির গো। দূর মিয়া, বন্ধ করো। এক মুখায় বার অইছি, এমনেউ কত টেনশন। আমি কত বড় চিন্তা লইয়া বার অইছি, মাঝখানো তুমি তাইন খাড়া করি অনকে কও, "ভিক্ষা দিলাও, দিলাও, দিলাও" কইলেও কিতা দেওয়া যায় নি? আর তুমার তানরে কেনে ভিক্ষা দিতাম? দুইওজনর অবস্থা দেখিয়া তো বুঝা যার, জুয়ান দাক্কার মানুষ, হ্যাঁ? তুমরারে কেনে ভিক্ষা দিতাম? দিলাও স্যার, ও স্যার, দিলাও 1 টেকায় 70 টেকায়, আখেরে পাইবায়, আমরা গরিব আল্লাহ, নবীজির নাম। হাছানি, 1 টেকায় 70 টেকা আখেরো পাইতাম। অখন তুমার তান ভিক্ষা করার সময় নি বা, অখন তুমার তানর যে বয়স, যেছা কাম করিয়া খাইতা পারবায়, হুনো। তুমার তানরে একখান কথা কইয়া দেই, আইজ থাকি যেন আর আমার ই এলাকাত তুমার তানরে না দেখি, অউখান কইয়া গেলাম। যাও, যাও, সহজ ব্যবসা পাইছো না নি, ভিক্ষা দেও, দিলাও, দিলাও, যাও। দিলায় না, দিলায় না, ভাইসাব গো, ভাইসাব, ভিক্ষা তো দিলায় না গো, আমরা অভিশাপ দিলাম গো, আমরা বড় লোকে থাকতো না। হ্যাঁ, দেখতে উনতে কুন দিকে কম আছে আমার বউ? আমার বউ দেখিয়া তেরা মিয়া টাসকি লাগি যিবা, টাসকি লাগি যিবা। আর এলাকার মাইনষে আ করি চাইবা, কইছলাম যেলা, আ করি চাইবা মানে কিতা জানো নি? চউখ গাড়ি লিবা সিধা তুমার মুখা, তুমার যে রূপ পাইয়া পড়ে। আর তেরা মিয়ায়ও দেখিলিবা, তেরা মিয়ায় আমার জিদর দেখছে কিতা? হে আমার লগে জিদ করে, কয় আমার বুলে বউ নাই। জিদ করি গিয়া কিতা করছি, আজকের ভিতরে বিয়া এখান করিলছি, দরকার অয় কালকে আরোখান করমু, পরশু আরোখান করমু। হে? এরে, এরে, উবাও। কিতা কইলে তুমি? কিতা কইলে? জিদ করি আমার বিয়া করছো? হ্যাঁ? তে নায় নি, বিয়া করছি তো তারে, হে আমারে কয় কিতা জানো নি? কয় তার বউ বুলে সুন্দর, হের বউ আছে, আমার বউ নাই। আমি কইলাম বউ নাই থাকতো কেনে? এক কাপড়ে গেছি গিয়া তুমারে লইয়া আইছি, বিয়া করছি না নি, তুমি আমার বউ নায় নি? অয়, অয়। হ্যাঁ, তে আমারে জিদ দেখাইবো কিতা? দরকার অয় কাইল আরোখান করমু, পরু আরোখান করমু, হে কয়খান করবো? এরে, তুমি দেখি আমার লগে ঢং লাগাইছো। ইতা ঢং তো মাইনষে হালাহালির লগে করে। কিতা? ঢং কররাম আমি, নায় নি? ঢং কররাম। তে তুমি তুমার ঢং লইয়াউ থাকো। অইছে, তুমার ইতা বন্ধ করো। কাজী অফিস থাকি বারনির পর থাকি যে এই যে বের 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 করা শুরু করছো, এখনো বের বের কররায়। আমারে বাড়িত লইয়া যাইবায় না রাস্তাত অলা উবা করি রাখি দিবায়? অবশ্যই তুমারে বাড়িত লইয়া যাইমু। বাড়িত লইয়া যাইমু না কিলা? আটো, আটো। তুমারে বাড়িত লইয়া যাইবার আগে জানো নি, এলাকার মাইনষেও দেখতো, তেরা মিয়ায় খবর পাইলিতো যে তারে দেখানির লাগি তো আমি বিয়া করছি না নি। হে খবর পাইলিতো, তে আমার জিদ, হে? তারে তারে করা, তারে তারে কে? তেরা মিয়া, তেরা মিয়া হে আমার লগে জিদ করে, তার লগে জিদ করিও তো আমি তুমারে বিয়া করছি। তারে দেখাইয়া দিলাইমু, আগে তারে দেখাইয়া তারপরে বাড়িত লইয়া যাইমু। আও, আও। বড় ভাই, হ্যাঁ? ই কে? তুই দেখিও টাসকি খাইলিছত না নি? ও। হুন, হুন, আমি জিদ করছি বে, জিদ করিয়া একদিনর ভিতরে বিয়া করছি। তেরা মিয়ার লগে জিদ করিয়া বিয়া করিলছি রে ভাই। বিয়া করিলায় বা, মুখখান দি কইলায় না রে বা, দাওয়াতও দিলায় না, ই কেমনে দি কিতা করলায়? কইলাম নু, ইমার্জেন্সি কাহিনী। একবারে, একবারে, একবারে ইমার্জেন্সি। ইমার্জেন্সির লাগি কিতা করছি জানোস নি? কেউরে কুন্তা কইতাম পারছি না, তবে আগামীতে যেটা করমু না নি, ইটা তুমরারে সবরে রাখমু, তুই অবশ্য লগে থাকবে। হ্যাঁ? আরোখান মানে? ইতা কিতা কও বা, বক্কর ভাই, ইতা কিতা মাতো? কত সুন্দর ভাবি আনছো। আচ্ছা, যাই হোক, মাশাআল্লাহ, আলহামদুলিল্লাহ। এরে বক্কর ভাই, হুনো, এখান কথা কই রে বা। কওয়া লাগে, দুই নাও চড়ে উফতিয়া মরে, আর এক নাও চড়ে বাদশাই করে। হুন, তুই আমারে ইতা বুঝাইস না রে, তুই আমারে বুঝাইস না। আমি তেরা মিয়ার লগে জিদ করিয়া অউ যে ওপেনিং বিয়া, ইটা অইলো গি আমার শুরু। ওপেনিং ইনিংসো আমি দেখ, ও কত সুন্দর বউ আনছি, দেখছত নি? আগামীতে মানে গত নায়, আগামী বিয়া, আগামী না নি? আগামীতে তো অইলো গিয়া যেখান করমু, ইখান অইবো গিয়া ই বউ থাকি আরো টান থাকবো, আরো সুন্দর, সাড়ে জোয়ান এক বউ থাকবো, এবং এরপরে তিনখান করমু, চাইরখান করমু, দেখি হে তেরা মিয়া আমার লগে জিদ করিয়া কখান করতো পারে আর কয় বাইচ্চার বাপ অইতো পারে। আহা, বক্কর ভাই রে বা, তুমি আর তেরা ভাই এমন জিদাজিদি লাগাইছো গাঁওর মাঝে, তুমাতানোর জিদাজিদি দেখিয়া আমরার হার মানা লাগে। তুমি তাইন জিদাজিদি করিয়া কুনদিন না জানি রাস্তার ফকির অইবায়। হুন, রাস্তার ফকিরে কেউ অইতে রাজি আছে অইলে তেরা মিয়ার গেছে আমি হারতে রাজি নায়। দেখি তার জিদ জিতে নি না আমার জিদ জিতে, কুনটা জিতে দেখমু, ওটা দেখিয়া দিতাম চাইরাম। বউ, তুমি মাইন্ড করিও না, বিয়া কিন্তু অউ তুমারে দি আমি ওপেনিং করলাম। এরে বক্কর ভাই, হুনো, নিজে সম্পদ যুদিল বানাইতায় নায় নি, আর জিদাজিদি করতায় নায় নি, আর কুয়াইতায় তে সুন্দর লাগতো। থইয়া গেছলা তো চাচা, এর লাগি জিদাজিদি কররায় আর কইলা খান উড়াইরায়। বুঝ পাইরায় না যে সম্পত্তি কিলা যার। যুদি নিজে রুজি করিয়া সম্পত্তি বানাইয়া উড়াইতায়, তে বুঝ পাইলায় নে, তেরা মিয়া নায়, আর কেউর লগে করলে। এই, এই, বুঝিলিছি, তুই তো অইলে তেরা মিয়ার লোক, তেরা মিয়ার মানুষ। বউ, বউ, ইগু অইলো গিয়া তেরা মিয়ার মানুষ অইলো, যেগুর লগে আমার জিদ। এই হুন, তুই যখন আমার গেছে ধরা খাইছত না নি, তুই তোর নেতারে কইলাইছ, মানে তেরা মিয়ারে কইলাইছ, অউ দেখ, কি সুন্দর বউ লইয়া আইছি বিয়া করি, আইজকু একদিনর ভিতরে অখান তো তুই খবর কইলাইছ। আর আমি তো চেষ্টা করমু তার বাড়ি বাইনি উঠিয়া নি দেখাইয়া যাওয়া যায়, অউ ওটা চিন্তা করবো। চলো, চলো, ইগুর মুখা চাইয়া লাভ নাই। হে, কিতা? বক্কর ভাই, আমি না তেরা মিয়ার মানুষ, জিদে তুমরা অইছো বেহুশ। সবতা কুয়ানি বাদে তো জাগা থাইবো। ভিক্ষা দেন, ভিক্ষা দেন, চাচা গো, ও চাচা, আমরা ফকির মিসকিন গো। আস্তে গাইও, আমি গাইতাম নানি লগে লগে। ও, তে গাও, গাও, গাও। ভিক্ষা দেন, ভিক্ষা দেন, চাচা গো, ও চাচা, ভিক্ষা দেন আমরারে গো, আমার চাচা, চাচা গো। এরে, হ্যাঁ? এনো যে বইলায়, ভিক্ষা উক্ষা পাইমুনি, এই মানুষ গরু একটাও তো দেখা যার না, হ্যাঁ? আহা, সবর করো, সবর করো, সবরে বাবা ফলে ইনো পাইলে বড় আতে পাইবো। খালি কও, "ভিক্ষা দেন, ভিক্ষা দেন, ভাইসাব গো, ও ভাইসাব, ভিক্ষা দেন আমরারে গো, আমার ভাই ভাইসাব, ভাইসাব গো। ভিক্ষা দেন, ভিক্ষা দেন, চাচা গো, চাচি। ভিক্ষা দেন আমারে গো, আমার চাচা, চাচি গো। ও ভিক্ষা দেন, ভিক্ষা দেন, ভাইসাব গো। ও ভাইসাব, ভিক্ষা দেন আমরারে গো, আমার ভাইসাব, ভাইসাব গো। দেখছো নি? অবে শুরু অইছে, ইকানো লাগের বড় আতে মিলবো। বাবে তো বুঝা যার, আমরা ইকানো বইলে বউত টেকার জুয়াত পামু, টেইলে ইয়া বইমুনে। বুঝো না নি, মদরিছ আলী এয়ারপোর্টর ভিক্ষুক নামকরা, এমনে নায়, জাগা চিনে, কুনানো বইলে যে অউ যে মাল মরবো, ইখান বালা করি জাগা চিনে, বইনো কিন্তু। বিশ্বাস, এই ব্যাপারে তো আমি কিছু জানি না। না, না, আমি কই থাকি জানতাম? হ্যাঁ? আচ্ছা, আচ্ছা, এই ব্যাপারটা নিয়া তুমি আমারে কুনটা মাতিছো, আমার লগে কুনটা মাতিছো তুমি? তুমি আমারে জানাইছো না, কেউ আমারে জানাইছে না, এখন তুমি আমার উপরে রাগ করলে কিতা অইবো, কও চাইন? না, না, বুঝিয়া মাতো, যে কোনো জিনিস বুঝিয়া মাততে না নি। হ্যালো। আচ্ছা, আচ্ছা, সমস্যা নাই রে বা, সমস্যা নাই, আমি আইরাম, আইরাম। দূর রে বা, তোরে অউ জিনিসটা আমি বুঝাইতাম পারি না, আমি কইলাম, আমি কাম শেষ করিও তো আইরাম। অয়, অয়। কথা বুঝো না, আমি মাতি একলাই না, তুমি মাতো আর। ভিক্ষা দেন, ভিক্ষা দেন। তোরে কইছি, কইছি আমি, তুই কি করতে না? ভিক্ষা দেন। ফোনটা রাখো, পরে মাতলাম। এই বা, এই, এই, বন্ধ করো। আচ্ছা, বুঝলাম না। এই, কিতা? তুই দেখি আমার লগে যাচিয়া ধাক্কা খাইলে। কে? তুই? আমি নি? হয়? চউখ কিতা পকেটো লইয়া আটো না কিতা? চউখ কিতা, এই, হ্যাঁ? পাওয়ার আলা চশমা দিও দেখোস না নি বে। আমি একটা ফোনো আছলাম, ফোনর মাঝখানো তুই ধাক্কা মারি দিলে একটা। কিতা চাস? কিতা চাস? আমার কিতা নয়া চেহারা বার অইছে নি বে, তুমি আমারে দেখতায়? তুমি তো আমার লগে পারছো না, বুঝছো নি কিতা? পারছো না, বিয়া করি আনিয়া তো দেখাইলিছি। অখন তুমি লাগি গেছো নি আমার লগে ধাক্কা ধাক্কি করা, ধাক্কা ধাক্কি করিয়া তুমি কিতা অউ দেখো তুমি ঠিক তো। মাবুদ, আমারে তো ফালাই আর দেবে। তো ফালাই না তো না। আমি অখন আছলাম, আমি তো তোরে ধরছি না। আমি যদি তোরে কিক মারি, তোরে দুনিয়া নু উড়াইয়া। বাবা, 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 কুস্তি, না, কুস্তি, তুই ক, কুস্তি। তুই আমার ধাক্কা মারি কিন্তু ফালাই আর দেবে কর। এরে, ইনো তো মাইর লাগি গেছে, ইনো থাকতায় নি, না যাইতায় গি? খাড়াও, খাড়াও। দেখি, এখন গু মরে নি, মরলে কাম অইবো। এ, কইছি নু ছাড়তে, ছাড়, ছাড়। আমি যেনে বিয়া করিলিছি, ইখান খবর পাইলছত না নি? খবর পাইয়া অখন তোর হিংসা অর। আমি কইছলাম না নি তোরে বিয়া কখান করমু? দুই তিনখান করমু। ওই এখান করিয়া শুরু করছি না নি? কাইল দেখবে আরোখান করমু। তুই করিস চাইন। তুই করিস, করিয়া দেখাইস। এ রে বাইশ রে বাইশ, যদি না আমার আগে তুই রে বিয়া করতে তে কত ফাউলি দেখাইলো অনে, বুঝছত নি? আমার দেখা দেখি বিয়া করছত, ও আমি যেবায় যেবায় যাইমু, তুইও ওবায় ওবায় যাইবে। আর কিতা করবে? হ্যাঁ, আর করবেটা কিতা? হ্যাঁ, হ্যাঁ। আমি কিতা করছি জানো নি? বউরে আনবার সময় কইয়া আনছি, বিয়া করমু অন্তত তিনখান কি চাইরখান, এরপরে জানোস নি? এরপরে প্রোডাকশন শুরু। বাইচ্চা দেমু, তুই কয় বাইচ্চার বাপ অইতে পারস। আমার বউয়াইন্তর লগে আমার মাত অই গেছে অলরেডি, ও ধারাবাহিক চলবো, কালকে আর এখান করমু। এই, কইলে অইতো নায়। তুই কিতা বাইচ্চা দিয়া অখন প্রতিযোগিতা করতে আমার লগে, বাইচ্চা দিয়া? করমু, বিয়া তিনখান চাইরখান করমু, বাইচ্চা দেখমু, তুই কয়টা বাইচ্চার বাপ অস। জানে আল্লাহর ওয়াস্তে সাহায্য করুকা। এ মিয়া, এ মিয়া, তুমি কার গেছে খুজরায়? ও, ওগুর গেছে নি? বক্কিল, বক্কিল, 10 টেকা নি বার অইবো, 10 টেকা নি বার অইবো তার গেছে, হ্যাঁ? ও নও। শুরু। শুরু নি? ওই দেখ, কয় টাকা, কত টাকা দামর জানোস নি চশমা দিছি? কত টাকা দামর চশমা দিছি, দেখো নি, ফিন্দো। আল্লাহ, ওখান ফিন্দো। বক্করের ফিন্দা দেখো। চশমা দান করছইন আল্লাহ। বাবা, ওখান ফিন্দিয়া দেখো, তুমি কাঙ্গাল। ও দেখছো নি, কিলা লাগে? আল্লাহ, তানরে ঘর ভরিয়া হুরুতাইন দিও, তেরা সাব কিতা দান কররা। কিতা? মোবাইল নি? ওটা মোবাইল নি? হ্যালো? ও শুটিং করছো, অখন রাখো চাইন। শেষ। আর ই ফোনে ফোন দিও না। তোমার ফোন। ফোন তোমার। আল্লাহ, তেরা সাবে আমারে একটা ফোন দান করছইন, আল্লাহ তান ঘর ভরিয়া হুরুতা দিও। বক্কর সাব, আপনে কিতা দিবা? এ ফকিরে তুই তোমারে। ও মোবাইল নি? আচ্ছা, তা উড়া, বা, বা, বা। ইগো বা। দেখ, দাও না মোবাইল। তুই তার মোবাইল। ও দে। ও দেখ মোবাইল, মোবাইল ওটা দিবে আত্তা, কিতা? 1 ইঞ্চি লম্বা আমারটা। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা আরম্ভ অইছে? আল্লাহ, বক্কর সাবে মোবাইল দিছইন আরেকটা। আল্লাহ, তেরা সাবে আর নাই। 3 হাত লম্বা মোবাইল দিছইন। আল্লাহ, তারে তুই ফকির। বক্কর সাব, আর কিতা দিতাম? বক্কর সাব, দেখি, দেখি, দেখি। দূর, তুই তো গায়ে পাইতে কিতা? ফকির। আল্লাহ, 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 টেকা দিরা তেরা সাবে, বক্কর সাবে কিতা দিবা? ফকির। 100 টেকা নি। হাট, ইগুলা তার দেশ কেনে? টেকা? আল্লাহ, বক্কর সাবে মানি ব্যাগ একটা দিলে, আল্লাহ, তেরা সাবে মানি ব্যাগ দিলে। মানি ব্যাগ দিলে। আল্লাহ, তুইও মানি ব্যাগ দিলে। ওই, ওই, তুইও মানি ব্যাগ দিলে। ওই। আল্লাহ। আচ্ছা, উবা। আল্লাহ। উবা, উবা। তোমরা উবাও। আমি আমার নিজে চালাই যে মোটরসাইকেল। দূর, তুই খাড়া। এই, এই, সকাল অখান বিছাও, বিছাও।